안녕하세요. 이제 보여줄 게 있는데요. 보여줄 게 있어요. 뭐게요? 이 정도만 보여줄게요. 보여주는 중입니다. 맞습니다. 이걸 오늘 샀습니다. 그리고 잠깐만요. 자, 이거 같이 연결을 했는데 이거는 람하라고 써 있는 게 아니라 하람이라고 써 있어요. 람하가 아니라 하람이라고 써 있거든요. 이거 엄마가 3D 프린터로 만들었다고 하네요. 이거는 오늘 사서 저도 모르겠어요. 여기 이거는 또 제가 이것도 샀죠. 바로 이거 뭔지 아시죠? 뭔지 아는 사람 댓글에 남겨주세요. 이거 힌트를 좀 줄게요. 잠깐만요. 이름은 잘 모르겠지만 힌트를 조금 줄 건데 맞추면은 제가 신청해 드릴게요. 로블록스 하시면 신주해 드리겠습니다. 댓글 아이디 적고서 좋아요 누르고 댓글에다 하트도 달아주세요. 그리고 이거 뚜껑이에요. 그리고 또 있던데. 잠깐만요. 꺼내. 이거 저가 다 만들었습니다. 저가 다 만든 거예요. 뒤에 보시면 깜짝 놀랄 거예요. 이거 다 저가 만든 거거든요. 이거 진짜 여러분한테 보여주고 싶지 않았습니다. 근데 벌써 좋아요, 구독이 많아졌으니 보여드렸습니다. 자, 이거 그리고
이것들도 다 저가 만들었습니다. 그리고 이건 저의 그림장입니다. 복주머니의 유천. 이거 그냥 이렇게 자, 마지막 가운데 잘 보세요. 잘 보는 거예요. 오늘은 여기까지 하겠습니다. 그러면 빠빠이.